엽시! 안녕하세요, 엽트입니다. 스마트워치가 가진 대부분의 기능을 탑재하고 운동 측정을 위해 소형화시킨 웨어러블 디바이스, 우리는 이것을 스마트밴드라 부릅니다. 이 스마트밴드의 대명사가 바로 샤오미의 미밴드 시리즈인데 정말 터무니없이 싼 가격에 높은 기능성이 더해져 가성비론 누구도 따라올 자가 없다고 얘기들 하죠. 하지만 소비자의 신뢰도를 바닥으로 끌어내렸던 백도어 사건이나 안드로이드 계열, 특히 삼성 스마트폰의 기본 S 앱인 삼성 헬스와 연동이 불가능한 점 등으로 인해 구매하고 싶어도 어딘가 탁 걸리는 아쉬움이 있었습니다. 그래서 오늘은 삼성에서 새롭게 출시한 스마트밴드 갤럭시 P2를 데려와 봤어요. 그럼 가시죠. 우선 패키징입니다. 전면엔 제품명과 함께 제품 사진이 인쇄되어 있고 뒤쪽엔 간단한 스펙들이 기재되어 있는데 자세히 살펴보면 제조자가 삼성이 아닌 화친으로 되어 있는 걸 알 수 있어요. 이건 갤럭시 P2가 제조자가 설계에서부터 생산까지 하는 ODM 방식을 채택하여 만들어졌기 때문인데 삼성은 삼성대로 제품 개발과 생산에 들어가는 비용을 줄일 수 있고 소비자는 소비자대로 보다 싼 가격에 제품을 구매할 수 있으니 일석이조인 건 사실이지만 이걸 엄연한 삼성 제품이라 부르기엔 약간 한계가 있는 것도 사실이죠. 화치는 잘 알려지진 않았지만 ODM을 전문으로 하는 회사로 작년 말에는 갤럭시 A01이란 친구로 삼성과 연을 맺기도 했었는데 저가형 ODM 제품 치고는 빌드 퀄리티가 그렇게 나쁘지 않다는 후기도 심심치 않게 보였습니다. 다시 돌아와서 기존의 삼성 제품들과는 달리 제품들이 여기저기 부딪히는 소리는 꽤나 크게 들리는 편이지만 전체적으로 깔끔한 인상을 주는 패키징이에요. 이전 갤럭시 버즈 시리즈나 갤럭시 워치 액티브 시리즈의 패키징과도 유사한 느낌인데 쓸데없는 로고들로 범벅이 된 패키징들보단 이쪽을 훨씬 더 선호하는 편이라 개인적으로는 마음에 드는 부분입니다. 구성품도 살펴보도록 하죠. 스트랩이 연결된 본체에 USB-A 포트를 탑재한 전용 크레들, 그리고 사용 설명서가 들어있네요. 다른 여타 밴드류와 마찬가지로 구성품은 매우 단순한 편입니다. 이제 외관입니다. 끝부분에 동글동글하게 처리했던 미밴드 5와는 달리 유선형의 직사각형으로 마감이 된 친구로 미밴드 5보다는 화웨이의 그것과 조금 더 유사한 디자인입니다. 전면엔 126에 294의 상도의 1.1인치 아몰레드가 탑재되어 있고 후면엔 심박 측정을 위한 LED 센서가 위치해 있네요. 전체적인 마감도 ODM 제품이라는 생각이 크게 들지 않을 만큼 꽤나 준수한 편입니다. 충전은 전용 크레드를 사용해야만 가능한데 조금 아쉽다 생각하는 건 미밴드 5처럼 자석으로 붙는 형태가 아니란 거예요. 심지어 크레들에 부착하고 나면 맞물려 갈려나간 듯한 스크래치가 남는데 삼성이라는 메이저 기업의 제품이라고 하기엔 방식 자체가 조금 구식이지 않나 하는 생각은 남습니다. 스트랩은 전체적으로 평평한 미밴드와는 달리 가운데가 온폭 파진 형태로 갤럭시 워치의 그것과 유사하게 끝에서 한번 안쪽으로 다시 한번 밀어넣는 형태인데 이 끝부분이 좀 생각보다 별로더라고요. 착용할 때는 그렇게 불편함을 느끼지 못했는데 스트랩을 다시 풀 땐 동작이 조금 애매하다는 느낌입니다. 물론 주로 운동을 할 때 착용하는 스마트밴드의 특성을 고려하여 격한 움직임에 잘 풀리지 않도록 설계한 건 칭찬할 부분이지만 체결 부의 가운데를 워치의 그것처럼 아예 움직이게 하거나 아니면 그냥 미밴드처럼 한 번만 체결하도록 했어도 되지 않았나 하는 생각은 남네요. 착용감엔 미밴드보단 갤럭시 P 쪽이 조금 더 나았는데 뒤쪽을 평평하게 마감한 미밴드 5와는 달리 유선형으로 손목에 딱 맞게 마감이 되어 있기 때문에 밴드와 손목 사이에 공간이 남아 약간 붕 뜬 느낌이 나는 미밴드보단 이쪽이 더 안정감 있게 착용된다는 느낌이 드네요. 페어링은 iOS와 안드로이드가 서로 차이를 보이는데 안드로이드, 특히 삼성 스마트폰은 밴드를 자동으로 인식해서 갤럭시 웨어러블 앱과 연결해주지만 iOS는 갤럭시 핏이란 앱을 별도로 다운받아서 연결해주셔야 됩니다. 초기 설정에 시간이 다소 소요되는 워치류에 비해선 비교적 빠른 속도로 페어링이 진행되며 대부분의 경우엔 펌웨어 업그레이드로 바로 넘어갈 거예요. 스펙은 대부분 알고 계실 테니 대신 하나하나씩 뜯어보도록 하죠. 우선 액정입니다. 미밴드 5와 거의 동일한 사양을 가진 아몰레드 액정은 밝기나 해상도 어느 면에서나 누가 더 낫다 하기 힘들 만큼 거의 동일한 수준으로 색감은 미밴드의 그것보단 갤럭시 핏의 그것이 조금 더 정확한 것으로 보입니다. 조금 아쉬운 건 커스터마이징이 가능했던 미밴드와는 달리 정해진 워치페이스만 사용이 가능하단 건데 물론 생각보다 다양한 종류의 워치페이스를 지원하기 때문에 아주 아쉽다는 생각이 들 정도는 아니긴 하지만 그래도 괜찮은 하드웨어를 소프트웨어가 뭔가 잘 못 받쳐주는 것 같다는 느낌이 드는 건 어쩔 수 없습니다.
OS나 메뉴의 구성 등은 삼성 제품답게 깔끔하고 정돈이 잘 되어 있다는 인상을 받았는데 폰트에서부터 아이콘까지 한눈에 알아보기 매우 쉬운 편으로 뭔가 조잡하다는 인상이 약간 올라오는 미밴드보단 훨씬 낫더라고요. 액정을 아래로 쓸어내리면 페어링 상태와 배터리 전량과 함께 밝기, 방해금지 모드, 뮤직 컨트롤러, 진동 모드, 워터락, 내 휴대폰 찾기, 수면 모드 등을 설정할 수 있고 좌우로 스와이프하면 어플에서 설정한 순서대로 통계나 운동 모드 등의 기능을 살펴볼 수 있습니다. 다른 부분은 크게 아쉽다는 느낌이 없었는데 뮤직 컨트롤러는 버튼 조작을 위해 너무 많은 스와이프를 해야 하는 게 아닌가 하는 생각이 남더라고요. 미밴드와 비교해보면 버튼 자체는 훨씬 누르기 쉽겠지만 실사용감에 있어선 동작이 많아진 만큼 조금 불편하지 않나 하는 생각이 듭니다. 터치감이나 최적화도 미밴드보단 훨씬 낫다는 생각이 들었는데 전작과 거의 동일한 램과 롬을 탑재하여 좀 버벅인다는 느낌이 들었던 미밴드와는 달리 전체적으로 애니메이션이 매우 부드럽다는 인상이 듭니다. 특히 손목을 들어 밴드를 깨울 때의 애니메이션은 애플워치에 그것이 생각날 정도로 엄청 부드러운데 물론 미밴드보다 4배 차이 나는 램과 2배 정도 차이 나는 내장 메모리에서 기인하는 바도 어느 정도 있겠지만 최적화 자체가 꽤나 잘 이루어진 탓도 있는 것으로 보입니다. 기능적인 부분은 약간은 미밴드 5보다 모자라다는 느낌이 드는 게 있으면 잘 안 쓰게 되고 없으면 또 아쉬운 여성 생리주기 측정이나 카메라 리모트 같은 기능들이 빠진 것에 더해 걷기, 달리기, 사이클, 수영, 그리고 기타 운동 등 5개밖에 지원하지 않는 운동 모드까지 더해지다 보니 뭔가 단순해서 좋긴 하지만 기능적으로 조금 처진다는 생각은 사라지질 않더라고요. 어느 정도 이 친구가 뭐하는 친구인지 알아본 것 같으니 이제는 까야 될 시간이죠. 미밴드와의 전면전을 생각하지 못한 것도 아닐 텐데 뭔가 수준이 떨어지는 것 같은 애매한 질감과 체결 방식의 스트랩은 솔직히 조금은 실망스럽고 충전 방식도 그래요. 미밴드가 크래들 방식 때문에 얼마나 많은 아쉬운 소리를 들었었는데 떠나보낸 친구를 왜 다시 불러들인 건지도 모르겠고 마지막으로 긴 내용의 문자나 카톡을 받았을 때 표시되는 데이터의 양이 적은 건 충분히 이해할 수 있는 부분이지만 여러 개의 메시지를 수신했을 때 가장 마지막 하나밖에 읽지 못한다는 건 추후에 좀 펌웨어로라도 고쳐줬으면 좋겠습니다. 제가 준비한 영상은 여기까지이며 다소 아쉬운 소리가 없진 않았지만 삼성이란 메이저 브랜드에서 판매하는 제품치곤 꽤나 합리적인 가격에 나쁘지 않은 성능을 갖춘 친구이지 않나 하는 생각이 듭니다. 물론 단순히 가격대 성능비만 따져보면 미밴드에 비해 가격이나 기능면 어느 것 하나도 더 낫다 얘기하기엔 조금 애매한 친구다 보니 가성비 제품이라기보단 웰메이드 프로덕트라 부르는 게 맞겠지만 백도어 사건 같은 일련의 일들로 인해 미픽 같은 중고발 어플들에 도저히 신뢰가 가지 않거나 스마트 밴드로 측정된 데이터를 삼성 헬스 같은 기본 헬스 앱과 연동하여 사용하고 싶으신 분들에겐 사실 이보다 더 괜찮은 친구가 없질 않나 하는 생각이 듭니다. 제품과 관련된 질문은 아래에 댓글로 남겨주시면 제가 아는 한 최대한 답변 드리도록 하고 저는 또 맛있고 유익한 친구들과 함께 돌아오도록 하겠습니다. 또 봬요.